ยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน สาธุชนญาติโยมพุทธบริษัทตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงคลื่นพระพุทธศาสนาแห่งชาติและสังคม คลื่นวิทยุสีขาวเปื้อจาวประชา และคลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงตางสถานีวิทยุ ในวันนี้ โดยเฉพาะเป๋นวันพิเศษวันปุธ ก็ได้รับเมตตาจากอาจ๋ารย์ต้านเจ้าพระครูอภิวัฒนวิกรม ต้านผู้อำนวยก๋านคลื่นวิทยุสีขาวเปื้อจาวประชา และต้านผู้อำนวยก๋านในเครือข่ายทุกสถานี ได้เมตตามอบถวายเวลาหื้อกับตางรายก๋านตวย รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็จะได้น้อมนำเอาเสียงธรรมะ ตลอดจ๋นข้อคิดเรื่องราว มาอู้มาเอ่ยมาจ๋า มาเตสน์เตสนาหื้อทุกท่านได้สดับฮับฟังกั๋น อากาศเริ่มหนาวเริ่มเย็นแล้วเน่อ ญาติโยมตังหลาย ตะวานี้ก็ ตะคืน ฟ้าฝนตกลงมาตั้งแต่ประมาณทุ่ม บางตี้ก็อาจจะตกก่อน ก็เป๋นสร้างความชุ่มฉ่ำจุ่มเย็นขึ้นมา กำโบราณเปิ้นว่าเมื่อก่อนนั้น ฝนล้างกายเข้า แต่ก่อนเปิ้นก่ำลังจะเก็บจะเกี่ยว เดือนยี่มา เดือนยี่แฮมมานี่ เปิ้นจะเริ่มเกี่ยวเข้ากั๋น แต่บางตี้ก็ตกหนักบ่ล้างสักกำ มีเอาเข้าเปิ้นเละตุ้มเป๊ะหมดก็มีนะ ก็เป๋นก๋ำลังใจ๋ทุกท่านตวย ก่อนตี้จะได้ฟังรายก๋าน วันนี้เป๋นวันพระวันศีล รายก๋านตุ๊ลุงเวลาตรงกับวันพระวันศีล ก็จะได้นำปาญาติโยมศรัทธาเข้าเฝ้าองค์พระผู้มีพระภาคเจ้า เข้าเฝ้าสมเด็จป้อก่อนเนาะ ไหว้พระนบธรรมฮับศีล แล้วจากนั้นก็ค่อยมาฟังสาระข้อคิดเรื่องราวธรรมะต่างๆ เป๋นลำดับไป โอกาสบัดนี้เจิญจวนทุกท่านกลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด พร้อมกั๋นเข้าเฝ้าสมเด็จป้อพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สักการะนะ พุทธัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ เขตตัง โลกัสสาติ ได้นำปาทุกท่านเข้าเฝ้าสมเด็จป้อ ไหว้พระนบธรรม น้อมรับน้อมนำเอาสิ่งตี้เป๋นมังคละมงคล เข้าสู่บ้านสู่จอง สู่รถสู่รา สู่เกหสถาน สู่ต๋นสู่ตั๋วแล้ว ต๋อนนี้ไปตั้งอกตั้งใจ๋สมาทานฮับศีล ข้อวัตรปฏิบัติเบื้องต้น อันเป๋นหลักของก๋านอยู่ร่วมกั๋น เปื้อสันติสุขของมวลมนุษยชาติ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจะสิกขาปะตานิ สีเลนะสุคะติง ยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติง ยันติ ตัสมาสีลังวิโสธะเย บัดนี้ก๋ายสะอาดใจ๋สะอาด วันพระวันธรรมสวนะ วันนี้เดือนเกี๋ยงเหนือ แฮม 8 ค่ำ เป๋นวันธรรม วันพระวันศีล อี่ป้ออี่แม่ญาติโยมศรัทธา บางท่านก็ไปทำบุญกั๋นตี้วัด อันเป๋นกิจของจาวพุทธเฮา ทุกวันพระวันศีล หรือ 7 วันครบไขว่มา ปากั๋นนำปาเข้าสู่ร่มอาราม ข่วงแก้วตังสาม ชำระก๋ายวาจ๋าใจ๋ โดยก๋านไหว้พระนบธรรม ฟังธรรม ฟังหยังก็ แล้วก็น้อมนำไปกึ๊ดพิจารณา ไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกท่านเน่อ แล้วก็ต้องขอประทานอภัย ขอสูมาอภัยกับครูบาอาจ๋ารย์ต้านเจ้าญาติโยมศรัทธา วันนี้เสียงอาจจะบ่ค่อยเปล่งค่อยป้อยเต้าใดเน่อ เสียงจะอ่วมๆ เสียงจะอืมๆ มีเสียงกระแอมกระไอเล็ดลอดไปพ่อง ก็ขอประทานอภัยสูมาอภัยตวย ทั้งนี้และทั้งนั้นก็เนื่องจากในช่วงวันสองวันนี้ก็ฮู้สึกว่าร่างก๋ายอาจจะมีไข้มีเมื่อยน้อยๆ สาบเมื่อยสาบไข้กับเปิ้นพ่อง แต่ว่าเมื่อยก็บ่ได้ ไข้ก็บ่ได้ ห้ามเมื่อย ห้ามไข้ ห้ามไห้ ห้ามฮ้องในช่วงนี้ นี่อย่างตุ๊ลุง อะหยังปะล้ำปะเหลือ ก็เพราะต้องทำงาน ทั้งงานเผยแผ่ ทั้งงานพัฒนา ควบคู่กั๋นไป โดยเฉพาะอย่างตี้ตุ๊ลุงได้แจ้งหื้อญาติโยมตังหลาย เปิ้นจะมาตรวจมาประเมินผลวัด วัดประชารัฐสร้างสุข ในวันตี้ 18 นี้ เป๋นคณะตรวจเยี่ยมโครงก๋านวัดประชารัฐระดับหน ระดับภาค ตี้จะมาตรวจเยี่ยมประเมิน ฉะนั้นก็ต้องทำงานกั๋นนัก แล้วกู้เตื้อยังบ่เยียะ กู้เตื้อก็เยียะ กู้เตื้อก็ทำอยู่ แต่ทำหื้อมันดีตี้สุด บกพร่องน้อยตี้สุด อันนี้คือปณิธาน ความตั้งใจ๋ตี้ตุ๊ลุงได้ยึดถือมาปฏิบัติตลอด เพราะนั้นก็เลยจะเหนื่อยหน้อยช่วงนี้ แล้วก็มักจะหายพ่อง บางครั้งรายก๋านวิทยุก็บ่ได้จัด จะเป๋นเทปแตนพ่อง นี่ก็นำเรียนแจ้งหื้อทุกท่านว่าจะกึ๊ดว่า เออ ตุ๊ลุงเป๋นหยังกา อย่างตะวานี่ก็มีไข้มีเมื่อยมาก็ฉันยาพารา ฉันฟ้าทะลายโจรพ่อง หัวยาหยังบ่ฮู้มันนะ โดบเข้าไป ก็ประคับประคองไปเป๋นวันเป๋นวัน เจ๊านี้เสียงก็เลยจะไข้อ่วมๆ อึมครึมเลยเน่อ ขอประทานอภัยตวย ญาติโยมต้านตังหลาย จะสังเกตหันอย่างวันเนี้ย อย่างตะคืนนี่ ฝนตกลงมา อย่างตี้ได้บอกไปตะกี้ คนโบราณเปิ้นถือว่าเป๋นก๋านฝนฮะ ฝนล้างก๋ายข้าว เปิ้นจะเก็บจะเกี่ยวข้าว แต่บ่าเดี่ยวนี้เวลามันโวย ป๊อบแป๊บป๊อบแป๊บก็เดี๋ยวก็จะสิ้นปี๋ 65 ละครับ ปี๋ 66 ก็จะเข้ามาละ ก็เดี๋ยวก็ค่ำ ก็เดี๋ยวก็แจ้ง ก็เดี๋ยวก็ค่ำ ก็เดี๋ยวก็แจ้ง แต่ว่ามันบ่มีเพิ่มเนาะ ปี๋ไหนปี๋ใดก็มี 24 ชั่วโมงเหมือนเดียวกั๋น ทุกคน ตั้งแต่ยาจกวณิพกขอตาน จ๋นเถิงเจ้าฟ้ามหากษัตริย์ ได้ 24 ชั่วโมงเต้าเดียวกั๋นหมด แต่เฮาจะบริหารก๋านเวลาของเฮาจะใดต้านนะ แล้วก็นับวันปัจจุบันนี้ เวลาเฮาก็จะไปเสี้ยงไปเสียไป จิ๊บๆ จ๊อบๆ อาทิเช่น ไปตางสื่อสาร บ่ว่าจะเป๋นตางเฟซบุ๊ก บ่ว่าจะเป๋นตังไลน์ ตังก๋านตังอู้จ๋านะ ก็อย่างน้อยก็วันนึ่ง ถ้ารวมๆ แล้วก็ประมาณชั่วโมงนึ่ง เฮาก็จะเหลือเวลาแถม 23 ชั่วโมง ตี้จะปฏิบัติกิจต่างๆ ในรอบวัน แล้วก็ก๋านปฏิบัติกิจต่างๆ ในรอบวัน ญาติโยมตังหลาย เฮามักจะได้ยินข่าวสารอะหยังบ่ฮู้ ผีเบา ตึงวันตึงวันนี่ โอ้ แตำเตื้อ จ๋นปอบ่ค่อยติดต๋ามข่าวหยังละ เปิดทีวี เปิดวิทยุ เปิดแม้กระทั่งโทรศัพท์ ก็มีแต่ข่าวตี้ผ่อแล้ว ฟังแล้ว ดูแล้ว มันบ่จื้นฤทัย บ่จื้นจิตจื้นใจ๋ มีก๋านสะปะสะปัน แตำเตื้อก็มากึ๊ดผีบ้าคนเดียวนะ โอ้ เฮาลองเปลี่ยนพ่องถ้าจะดี วันๆ ลองเสนอข่าวสารตี้สร้างสรรค์ ข่าวสารตี้ดี อันตี้มันบ่ดีนั้นเฮาบ่ต้องเอามาลงถ้าจะดีจ๊ะ ทดลองผ่อนะ บ่ใจ้ว่าห้ามเปิ้นนะ อันนี้กึ๊ดคนเดียวเน่อ กึ๊ดผีบ้าคนเดียว ลองเอาสักปี๋อะ ทุกช่อง ทุกคลื่น ทุกอย่าง เอาเฉพาะข่าวดีๆ มาลง แล้วลองผ่อว่าสังคมมันจะเปลี่ยนไปก่อ เพราะปัจจุบันนี้ญาติโยมตังหลายลองสังเกตผ่อ ยิ่งข่าวลงก็ยิ่งนักขึ้น และยิ่งลูกหลานเฮาปัจจุบันนี้ ซ้ำไปเอาตั๋วอย่างตี้บ่ดีอะ ลองไปถามอะ หันตั๋วอย่างตี้ไหน เขาก็จะอ้างผ่อหนังพ่อง ผ่อนั่นผ่อนี่พ่อง เหล่านี้เป๋นต้น ก็จึงทำหื้อสังคมเฮาเปลี่ยนไป ลองเอาข่าวดีๆ โอ้ วันนี้โยมตื่นเช้ามาฮะ ทำบุญตักบาตร โอ้ วันนี้โยมไปวัดเนี่ย ปากั๋นเข้าวัดเข้าวา หรือวันนี้ โอ้ ตุ๊เจ้าวัดนั้นเปิ้นเยียะอันนั้นเยียะอันนี้นะ ใค่ทดลองผ่อนะ ถ้าเฮาเป๋นนะ แต่ว่ามันก็เป๋นไปบ่ได้ มันก็มีตึงเสนอข่าวตึงด้านดีด้านบ่ดี แต่ด้านบ่ดีจะนักบ่าเดี่ยว นี่ก็เป๋นความเปลี่ยนแปลงอย่างตี้ท่านอาจ๋ารย์เปิ้นบรรยายจบไปตะเกียะ อะหยังก็ ปริศนาธรรม 10 ประก๋านนั่นน่ะ มันเป๋นไปจาอั้นแต๊ ปัจจุบันนี่ สังคมเฮาเปลี่ยนแปลงไปหมด เข้าวัดเข้าวา ยกตั๋วอย่าง อย่างลอยกระทงตี้ผ่านมาตี้วัดวังสิงห์คำนะ บางพ่องมาจอดรถปุ๊บ รถก็จอดในวัดบริการฟรี เปิดไฟ เปิดห้องน้ำหื้อฟรี สังเกตผ่อบางท่านจอดรถปุ๊บ ปิดประตู๋โป้ง ก๋ำกระทงไปป่อย ป่อยเสร็จแล้วก็ขึ้นรถปิ๊ก ไหว้ละพระเจ้าพระธรรมนะ อันเนี้ยสังคมมันเปลี่ยนแปลงไปหมด คนหันหลังหื้อพระ คนหันหลังหื้อศีลหื้อธรรม ไปเอาสิ่งตี้สังคมก่ำลังฮิตกั๋นพ่อง ดีฮู้บ่ดีบ่ฮู้ เอามาปฏิบัติ และโดยเฉพาะผู้หลักผู้ใหญ่ก็เหมือนกั๋น ก๋านปกครองบ้านปกครองเมือง ก๋านเป๋นหัวหน้าคนนี่ ก็จะต้องมีศีลมีธรรม จะไปละเลยล้ำไป เนี่ยมันถึงเกิดเหตุการณ์ต่างๆ เรื่องราวต่างๆ เกิดขึ้น ญาติโยมต้านตังหลาย วันนี้จึงขอฝากธรรมะคุณธรรม สำหรับผู้หลักผู้ใหญ่ในบ้านในเมืองก็ดี หรือผู้หลักผู้ใหญ่ตั้งแต่ระดับหัวหน้าครอบครัวเป๋นต้นไปก็ดี ลองนำเอาไปใจ๊ เอาไปประพฤติปฏิบัติ ต้านผู้เป๋นผู้ใหญ่ซึ่งจะเป๋นตั๋วอย่างสำหรับอนุชนรุ่นหลัง เป๋นตั๋วอย่างหื้อลูกหื้อหลานเฮาไปตังหน้าเนี่ย ก๋านบริหารและก๋านปกครองทุกระดับ จะปราศจากก๋านขัดแย้งได้ โต้ ก๋านขัดแย้งโต้ด้านก๋านเล่นเหลี่ยมเล่นเชิง ชิงไหวชิงพริบ ด้วยเล่ห์เพทุบายต่างๆ ก็จะต้องอาศัยคุณธรรม อาศัยคุณธรรมสำหรับเป๋นแนวตางในก๋านปฏิบัติ เพื่อตี้จะลัดไปสู่ความสำเร็จอันเป๋นเสน่ห์ของนักบริหาร ซึ่งเปิ้นกล่าวไว้มีอยู่ห้าอย่างหรือห้าประการด้วยกั๋น นั่นก็คือประการตี้นึ่ง ยิ้มให้ ยิ้มให้ก็คือยิ้มแย้มแจ่มใส ก๋านยิ้มเป๋นเครื่องหมายของมิตร แต่ต้องเป๋นก๋านยิ้มแย้มนะ บ่ใจ้ยิ้มเยาะเย้ยนะ อันนี้บ่ได้ ต้องยิ้มออกจากใจ๋ ยิ้มด้วยความเมตตาธรรม เฮาจะหันว่าอย่างเฮาไปกราบไปไหว้พ ระเถระครูบาอาจ๋ารย์ต้านเจ้า เปิ้นยิ้มผ่อละอิ่มเอิบ นั้นเป๋นยิ้มจาก เปิ้นยิ้มผ่อละอิ่มเอิบ นั้นเป๋นยิ้มจากใจ๋ บ่ได้ยิ้มโดยเยาะเย้ยเยาะหยันหยังเน่อ ประก๋านต่อมาคุณธรรมของนักปกครอง หรือผู้ตี้เป๋นหัวหน้า อันต่อมาก็คือ ใจ๋เย็น ใจ๋เย็น ก็คือหมายถึงมีความรอบคอบ ฮู้ใคร่ครวญอะหยังต่างๆ เรื่องราวต่างๆ ก่อนตี้จะตัดสินใจ๋ในก๋านดำเนินก๋าน บ่ใจ๊อารมณ์ คือภาษิตตี้ว่า ช้าๆ ได้พร้าเล่มงาม ถ้าผลีผลามก็มักจะพลิกแพลง แม้แต่องค์พระผู้มีพระภาคเจ้า พระองค์ก็ได้ตรัสไว้ว่า นิสสัมมกรณัง เสยโย แปลว่า ใคร่ครวญหื้อรอบคอบ ตรวจสอบหื้อเรียบร้อย แล้วก้อยลงมือทำ นะ ธรรมะบ่ใจ้ไก๋ตั๋วนะ อยู่ใก้ตั๋วเฮา แต่เฮาบ่ได้ปฏิบัติ พินิจ พิเคราะห์ พิจารณาก่อน แล้วก้อยลงมือปฏิบัติ เป๋นคนใหญ่ เป๋นผู้ใหญ่ ก็จะต้องท่องจ๋ำไว้ในใจ๋อยู่สองกำ ก็คือ เราทำได้ เราทนได้ เนี่ย สองกำเนี่ยท่องไว้หื้อดี เราทำได้ เราทนได้ ทำได้แล้วก็ทนได้ บ่ใจ้ว่าเฮาทำบ่ได้ เฮาทนบ่ได้ แต่เฮาทิ้งได้ ละขว้างได้ อันนี้บ่ใจ้คุณธรรม อย่างตี้นึ่งเนี่ย ก๋านตี้ตุ๊ลุงเอาปฏิบัติน่ะ เฮาทำได้ เยียะได้ เฮาก็ต้องเยียะไป ทนไป บางเตื้อบางครั้งก๋านทำงานจะหื้อมันถูกใจ๋หมดก็เป๋นไปบ่ได้ เปิ้นว่าจับใจ๋แฮ้งบ่แน่นใจ๋ก๋า จับใจ๋ครูบาบ่ถูกใจ๋พระน้อย กำโบราณเปิ้นว่า แต่เฮาเอาความถูกต้องเป๋นเก๋ณฑ์ ก๋านทำหยังก็ต๋าม ถ้าเอาความถูกใจ๋เป๋นเก๋ณฑ์นี่ล่ม ดีบ่เหมิน ต้องเอาความถูกต้อง แต่ส่วนมากจะเอาความถูกใจ๋ ถ้าเฮาเยียะหยังไปถูกใจ๋ก็อวด ถ้าบ่ถูกใจ๋ก็ว่า เนี่ย คนส่วนมากจะเป๋นเช่นนั้น เป๋นเช่นนี้ในปัจจุบันน่ะ เอาถูกใจ๋ว่า โอ้ หน้าตี้เยียะจะอั้น โอ้ หน้าตี้เยียะจะนี่ เนี่ย ต้องเอาความถูกต้อง หรือถ้าตึงสองได้ยิ่งดีเยี่ยม ทั้งถูกต้องและถูกใจ๋ได้ อันเนี้ยจะเป๋นสิ่งตี้ดีเยี่ยม นักบริหารจะต้องมี จะไปท้อแท้หยังกับมัน จะไปท้อไปถอย จะต้องทน อย่างตึงวันเนี่ยบ่ได้อวดตั๋ว เมื่อยก็บ่ได้เมื่อย และแหมอย่างนึ่ง อาตมาภาพตุ๊ลุงถือคติ เมื่อทำแล้วก็ทำหื้อมันเต๋มตี้ ถ้าบ่ทำก็คือบ่ต้องทำ อะหยังก็ต๋าม บ่ว่างานน้อย บ่ว่างานใหญ่ และยิ่งสำคัญอย่างตะวานี้ ต้านผู้อำนวยก๋านสำนักพุทธถามว่า อันปณิธานอย่างต่างๆ ตี้เยียะก๋านตึงวันตึงวันเนี่ย เอาหยังมาเป๋นข้อปณิธานตั้งไว้ โดยเฉพาะก็ได้บอกว่านั่นก็คือหน้าตี้ ทำหน้าตี้ของเฮาหื้อดีตี้สุด อย่างตึงวันเนี่ยเฮาเป๋นตุ๊หลวง เป๋นเจ้าอาวาส เปิ้นก็บอกแล้วในเขต ในแม้แต่ใบตราตั้ง เปิ้นก็บอกหื้อมีหน้าตี้หยังพ่อง จะต้องปฏิบัติหยังพ่อง เฮาก็ทำหน้าตี้ของเฮาหื้อดีตี้สุด และยิ่งได้ฮับก๋ำลังใจ๋จากคนรอบข้าง จากญาติโยม หื้อก๋ำลังใจ๋ ยิ่งจะเป๋นแรงบันดาลหื้อเฮาได้ทำ อันเนี้ยเป๋นสิ่งตี้ได้ปฏิบัติมา แล้วก็อุดมการณ์ตี้เฮาได้ตั้งไว้ก็ต้องทำไปจ๋นถึงนั้น จะไปลืมนะ เฮาทำได้ เฮาทนได้ บ่ใจ้ว่าเฮาทำบ่ได้ เฮาทนบ่ได้ แต่เฮาทิ้งได้ อันนี้นักบริหารบางคนจั้งใจ๊อยู่ ก๋านบริหารจะต้องมีอย่าเป๋นอุดมการณ์ก็สองอย่างก็คือ อย่าท้อแท้ อย่าท้อถอย ต้องอดทน จะไปท้อแท้มัน เนี่ย อย่างวันๆ ตี้อาตมาภาพตี้เกล้ากระผมตี้ตุ๊ลุงได้ปฏิบัติ บ่ได้อวดตั๋วนะ บางวันจะอยู่ในห้องนี่ประมาณสักชั่วโมง นอกนั้นก็จะอยู่ตังนอก แม้กระทั่งตื่นเจ๊ามาทำกิจวัตรหยังเสร็จ ก็ต้องเดินต้องเตียวตรวจตราผ่อต๋ามจุดต่างๆ จะเยียะหยังพ่อง เฮาก็เอามาทำกั๋นไป อันเนี้ยจะไปท้อ ถ้าเยียะบ่ได้ก็ลา เยียะบ่ได้ก็ปลงวาง ป่อย แต่เมื่อเฮาทำได้ก็ทำหื้อมันดีตี้สุด จะไปท้อแท้ จะไปท้อถอย แต่ต้องอดทน บางครั้งก็ โอ้ ญาติโยมอินดู โดยเฉพาะอย่างโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา ตลอดจ๋นญาติธรรม ญาติโยม เอฟซี เนี่ย เปิ้นจะโทรมาหื้อกำลังใจ๋ ศรัทธาบ้านเฮานี่ก็มี ย้างพ่องตุ๊ลุง อินดู ด้วยความเป๋นห่วง แต่ว่าเมื่อเฮาทำได้ก็ทำไป บ่ได้ท้อแท้ บ่ได้ท้อถอยมัน เมื่อเฮาทำงานแล้วก็ต้องทน มันตึงมีอย่างตี้บอกตะเกียะ ถูกใจ๋พ่อง บ่ถูกใจ๋พ่อง อย่างจะทำบุญสุนตาน จะกิ๋นจะตานน่ะ บางพ่อง เอาแหมเมาะ กั๋นบึดกับงานนั้น บึดกับงานนี้ ถ้าเฮาฟังอย่างนี้แล้วเฮาท้อเฮาถอยนะ งานนั้นก็บ่เดิน งานนั้นก็บ่สำเร็จ ครูบาอาจ๋ารย์หลายวัดหลายวา หลายรูปหลายองค์ ตี้บริหารงาน เปิ้นก็ทำไปของเปิ้น โดยบ่ได้บังคับหยัง ญาติโยมตังหลายก็เหมือนกั๋น ควรจะหื้อกำลังใจ๋ บ่ต้องไปจ่ม บ่ต้องไปบ่นหยัง เฮามีก๋ำลังเต้าใดเฮาก็ทำไป เฮาบ่มีเฮาก็ยกมือ 10 นิ้ว สาธุก๋านเอา ก็จะเป๋นบุญเป๋นกุศลของเฮา ถ้าเฮาล้มก๋างคันเหีย หรือว่าเฮาไปฟังกำปากตี้เปิ้นว่าน่ะ มันก็จะลำบาก อย่างเปิ้นว่า เกิดเป๋นคนต้องทนให้เขาด่า จะทำดีทำบ้าถูกด่าหมด ทำซื่อๆ ถูกด่าว่าไม่คด ทำเสี้ยวลดถูกด่าว่าไม่ตรง ถ้ามันจะด่าจะใดมันก็ตึงด่า คนถ้ามันจะจังจะใดมันตึงจัง เอาสตางค์หื้อมันมันก็ตึงจัง จ้วยเหลือมันจะใดมันก็ตึงจัง นะ เนี่ย เพราะว่าเกิดเป๋นคนต้องทนหื้อคนด่า จะทำดีทำบ้า ทำบ้าถูกด่าหมด ทำซื่อๆ ถูกด่าว่าบ่คด ทำเลี้ยวลดถูกด่าว่าบ่ตรง ทำซื่อก็โดนด่า ทำคดก็โดนด่า หรือยึดถือคติธรรม อย่างตุ๊ลุงได้ปฏิบัติ ได้ยึดประจ๋ำตึงวันนี้ก็เหมือนเดียวกั๋น ก็คือ กำเปิ้นสอนไว้ว่า ใครชอบ ใครชัง ช่างเถิด ใครเชิด ใครชู ช่างเขา ใครด่า ใครบ่น ทนเอา ใจ๋เราร่มเย็นเป๋นพอ ทุกสังคม ทุกวงก๋าน จะมีคนชอบหมดก็เป๋นไปบ่ได้ จะมีคนจังหมดก็เป๋นไปบ่ได้ มันจะมีตึงฮักตึงจังเหมือนแก๋งแคน่ะ ถ้าเปิ้นอวดเปิ้นอ้าง เฮาจะไปพองตั๋ว เปิ้นติฉินนินทา เฮาก็จะไปสลดใจ๋ ถือว่ามันเป๋นไปต๋ามสภาวะธรรมของมัน อย่างตี้พุทธเจ้าเปิ้นได้บอก เป๋นไปต๋ามโลกธรรมแปดนั่นน่ะ บางเตื้อได้กิ๋นได้ว่าได้หยังกับเฮาไปก็อวดก็อ้าง วันดีคืนดีเกิดสะแมงกั๋นสักหน่อยเล่าแล้วเน่อ ขุดคุ้ยอะหยังต่างๆ ปี๋บ่กุ๊กบ่กั๋ว เอามาเล่าละ เมื่อยามได้อยู่ได้ดีได้อย่างนี้ เนาะ จ้วยสงเคราะห์เนี่ย อวดอ้างยกไว้บนเกล้าบนหัวพุ้น พอมีอย่างน้อยเอาแหละ แล้วก็บ่ได้กึ๊ดว่าตี้ทำไปนั้น เขาทำถูกไหม เอาใจ๋ตั๋วว่า เอาถูกต้องถูกใจ๋ตั๋วเป๋นใหญ่ อันนี้ใจ๊บ่ได้ ต้องปรับปรุงแก้ไขเน่อ บ่ว่าจะเป๋นผู้ใหญ่ บ่ว่าจะเป๋นผู้น้อยนะ ประก๋านต่อมา คุณธรรมของผู้บริหารผู้ใหญ่ก็ต้องหันชอบ ก็คือหันถูกหันควร หันบ่ผิดจากทำนองคลองธรรม จากความเป๋นจริงในสิ่งนั้นๆ ต้องกึ๊ดหันชอบก่อน แล้วก็ประก๋านตี้สี่ ตอบรับ ก็คือบ่ปฏิเสธ บ่กีด บ่กั๋น หรือกลั่นแกล้ง อันเป๋นก๋านขัดขวางสิ่งตี้ดีงาม ลูกน้องจะทำอย่างตี้มันดี เฮาเป๋นหัวหน้า เฮาก็สนับสนุนเข้าไป ลูกน้องทำผิดพลาด เฮาก็แก้ไข เนี่ย บ่ปฏิเสธ บ่กีด บ่กั๋น เปิ้นจ้วยกั๋นไป เปิ้นฮ้องอย่างผู้ใหญ่ดัน ผู้น้อยดึง ผู้ใหญ่ดึง ผู้น้อยดัน คนเสมอกั๋น จ้วยกั๋นตุ้ม จ้วยกั๋นยู้ขึ้นไป อันเนี้ยกิจก๋านต่างๆ ก็จะสำเร็จ สำเร็จผล ประก๋านต่อมาอันตี้ห้า สนับสนุน ทำดีมีประโยชน์ เฮาก็ต้องส่งเสริมสนับสนุน ด้วยก๋านยกย่องและก๋ำลังใจ๋ ลูกน้องทำดี เฮาก็ยกย่อง อย่างตุ๊ลุงตุ๊วันนี่ เวลาลูกน้องเยียะหยังดี เฮาก็สนับสนุนไป เขาต้องก๋านหยังก็หื้อไป แต่ปากบ่ได้ ปากนี่ บางเตื้อเฮาก็ปากหื้อได้ดี เพราะว่าก๋านอบรมบ่มเพาะ บางเตื้อนี่ อู้จากใจ๋จริงจะเป๋นคนเช่นนั้นน่ะ ใจ๋กึ๊ดก็อู้ไปเลย แต่บางครั้งมันอาจจะบ่ถูกใจ๋ อันนี้คือคุณธรรมของผู้หลักผู้ใหญ่ ผู้น้อยก็ใจ๊ได้ เอาไปใจ๊ลองผ่อ มีอยู่ห้าประก๋าน ยิ้มให้ ใจ๋เย็น เห็นชอบ ตอบรับ สนับสนุน ถ้าใจ๊ได้หลักห้าประก๋านนี้ องค์กรองค์การต่างๆ ก็จะมีความสุข สำหรับปี้น้องญาติโยม ผู้สนใจ๋ผู้ใคร่ในธรรม หื้อได้เข้าใจ๋ว่าความสุข ความสำเร็จต่างๆ ในจีวิต แต่ละคนแต่ละท่าน ล้วนจะต้องมี ล้วนเกิดจากเหตุตี้เฮาประกอบขึ้นนะ จะมีสุข จะมีตุ๊กข์ มีหยังต่างๆ เนี่ย พุทธเจ้าว่าอยู่ตี้ตั๋วเฮาเป๋นหลักนะ จะไปเมาอ้อนวอนอย่างวันเนี้ย วันนี้เป๋นวันความหวังแห่งคนตุ๊กข์นะ อย่างว่าความหวังคนตุ๊กข์อะ ไปไหว้ไปสาไปหยังต่างๆ เจ้าว่า เตวามาพลอยผสม พระพรหมมาจ้วยลิขิต ญาติมิตรมาดลบันดาล อันนี้เป๋นองค์ประกอบน้อยๆ จริงๆ แล้วอยู่ตี้ตั๋วของเฮา หนึ่งสมอง สองตี๋น สองมือ เนี่ย จะต้องจ้วย เพราะว่าเรื่องราวต่างๆ ตี้มันเกิดขึ้นน่ะ มันเป๋นเรื่องของก๋านเซาะหา บ่ใจ้เป๋นเรื่องเกิดมาเป๋น เป๋นเรื่องของก๋านต่อสู้ บ่ใจ้เป๋นเรื่องมานั่งดูดวง เป๋นเรื่องของความเชี่ยวชาญ บ่ใจ้โจคจ้วย เป๋นเรื่องของก๋านฝึกฝน บ่ใจ้บุญหล่นทับ เป๋นเรื่องของความสามารถ บ่ใจ้วาสนา เป๋นเรื่องของพรแสวง บ่ใจ้พรสวรรค์ เฮาจะหันได้ว่าความสำเร็จ ความสำเร็จผลของคนเฮาเนี่ย บ่ได้มาจากสิ่งภายนอก มาจากตั๋วของเฮาทั้งนั้น เพราะฉะนั้นจีวิตตี้จะสดใสไพโรจน์ มีความก้าวหน้า ญาติโยมตังหลาย ต้องดำเนินต๋ามหลักพุทธวิธี แล้วก็ท่านจะมีความสุขห้าระดับ นั่นก็คือ หนึ่ง ทำดีมีสุข ทำดีมีสุขก็ต้องประกอบด้วยคุณธรรมก็คือ ละความชั่ว ประพฤติความชอบ ประกอบความดี ละชั่วก็คือเว้นจากกายทุจริต วจีทุจริต มโนทุจริต อู้ง่ายๆ ก็คือบ่ไปสร้างความเดือดร้อนหื้อกับใผ มีศีลมีธรรมประจ๋ำตั๋ว อย่างตี้ฮับไปตะเกียะศีลห้าข้อนะ ประก๋านต่อมาประพฤติชอบ ตะกี้ละชั่วนะ บ่าเดี่ยวนี้ประพฤติชอบ เมื่อเฮาละชั่วแล้วเฮาก็มาประพฤติชอบ ดำรงอยู่ในกายสุจริต วจีสุจริต มโนสุจริต ก็คือบ่ไปด่าไปว่าใผ จิตใจ๋เบิกบานแจ่มใส ประก๋านต่อมาประกอบความดี ประกอบความดีก็คือเจริญอยู่ในตาน ศีล เจริญเมตตาภาวนา หรือไตรสิกขาก็คือศีล สมาธิ แล้วก็ปัญญา นะ น้อมนำมาใจ๊ ประก๋านต่อมามีระเบียบวินัย ก็คือฮู้จักควบคุมพฤติกรรมของตน บ่หื้อเป๋นตุ๊กข์เป๋นโต้ษแก่คนอื่น ข้อตี้สอง มั่งมีสีสุข คนเฮาจะมั่งมีสีสุข ก็ต้องประกอบไปด้วยคุณธรรม นั่นก็คือ ขยันหา อย่าไปขี้คร้าน ไปอ้อนไปวอนไปขอหั้นขอนี่ หันเปิ้นไปก็ไปขอแต่เปิ้น นั้นเป๋นบุญของเปิ้น ตี้แน่ๆ เนี่ย ขยันเซาะหา จะไปขี้คร้าน หนักเอาเบาสู้ เฮาสังเกตผ่อปี้น้องไตบ่าเดี่ยวนี้ เปิ้นเยียะก๋าน หนักเอาเบาสู้ ย้อนหลังเหมือนอย่างตี้ 30-40 ปี๋ตี้แล้ว รุ่นป้อรุ่นแม่เฮานะ แจ้งบ่แจ้ง บ่อี้นี่ อี่แม่เยียะกิ๋นแล้วนี่ ห่อข้าวหื้ออี่ป้อละ ขวายน้อยก็ไปเป๋นหมู่ ปั่นรถหีบพ่อง ไปเซาะเยียะก๋านก่อสร้างกา ก๋านหั้นก๋านนี่กา เมื่อก่อนมหาวิทยาลัยก็บ่นัก เปิ้นก็ใจ๊แฮงเข้าตุ๊บ เซาะว่าหากิ๋น ขยันหาบ่ขี้คร้าน จ๋นเลี้ยงลูกเลี้ยงเต้าสำเร็จ สำเร็จผล ขยันหาประก๋านต่อมาก็ฮักษาดี คุณงามความดีอย่างต่างๆ นะ ฮักษาไว้ บ่สุรุ่ยสุร่าย บ่จับจ่ายในตางตี้บ่จ๋ำเป๋น ถ้าบ่จาอั้นก็จะเข้าทำนองตี้เปิ้นกล่าวไว้ว่า ขยันแต่บ่ประหยัด ก็ขจัดความยากจ๋นบ่ได้ หาเงินหาคำได้วัน 300 จ่ายวัน 400 500 ก็เดี๋ยวก็ก้านั่น ก็เดี๋ยวก็ก้านี้ ลองปรับพฤติกรรมเปลี่ยน ฮักษาดี อย่าไปสุรุ่ยสุร่าย ใจ๊จ่ายเต้าตี้มันจ๋ำเป๋น มีกัลยาณมิตร ก็นั่นก็คือบ่คบหาสมาคมกับคนตี้เป๋นคนพาล มักจะปาไปหาตางตี้ผิด นำความหายนะมาสู่ตั๋วเก่า เลี้ยงจีวิตเหมาะสมก็คือบ่หื้อเสียเกินไป บ่ใจ๊เกินไป แต่ใจ๊หื้อพอดีกับฐานะ เพราะเปิ้นบอกว่าถ้าขาดความปอดี ท่านก็จะเป๋นหนี้ตลอดกาล หันเปิ้นมีจะไปใค่ได้ หันเปิ้นขี้ไร้จะไปดูแควน เฮาฮิหาเต้าใด เฮาก็ใจ๊ก็จ่ายต๋ามตี้เฮาทำไป ประก๋านข้อตี้สาม สมบูรณ์พูนสุข อันนี้ทุกท่านปรารถนา ความสมบูรณ์พูนสุขจะเกิดขึ้นได้ต้องประกอบด้วยคุณธรรม นั่นก็คือบ่มีหนี้บ่มีสิน แต่บ่าเดี่ยวเขาต้องปิ้นตะลิ้นน่ะ บ่มีหนี้ก็บ่มีหน้า ก็เลยเป๋นหนี้เป๋นสินก็มีหน้ามีต๋า บ่มีหนี้มีสินก็เพราะเฮาฮู้จักอดทน อดกลั้น อดออม เฮาจึงบ่อดอยาก อดทน อดกลั้น ก็อย่างตี้บอกตะเกียะ ใจ๊จ่ายในสิ่งตี้จ๋ำเป๋น ปอกิ๋นปอใจ๊ ก็คือบ่ขาดแคลน เพราะอำนาจก๋านฮู้จักแบ่งกิ๋นแบ่งเก็บ ได้เงินมาสมมุติวัน 350 กา ก็เก็บไว้สัก 40 บาท 50 บาทมันเหลือนะดี แต่ถ้ามันล้ำคุ้มนี่บ่ได้นะ วัน ขอสุมาเนาะ หาได้วัน 300 จ่าย 320 วันพูก 350 ติดหนี้เป๋นดินปอกหางหมู สุดท้ายก็เป๋นหนี้เป๋นสินเปิ้น ไร้โรค ไร้โรคาพยาธิ บ่เจ็บบ่เป๋นหยัง อันเนี้ยก็มีความสุข อันตี้สี่ อยู่ดีมีสุข ก๋านจะอยู่ดีมีสุขก็ต้องประกอบด้วยคุณธรรม ก็คือ เฮาจะต้องมีจิตใจ๋โอบอ้อมอารี วจีไพเราะ สงเคราะห์กู้คน วางตนหื้อพอดี อันตี้ห้า อยู่เย็นเป๋นสุข ก็ประกอบด้วยคุณธรรม คือฮักกั๋น จ้วยเหลือกั๋น บ่ริษยากั๋น บ่ทำลายกั๋น เนี่ยสังคมจะน่าอยู่เนาะ ตึงวันนี้สังคมต้องก๋านธรรมะเหล่านี้ และถ้าจะหื้อมันสมก็ต้องนำธรรมะตี้ตุ๊ลุงนำมาฝากนี้ เอาไปกึ๊ดพิจารณา แล้วก็เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเนาะ วันนี้วันพิเศษวันพุธก็เลยฝากฝังข้อกึ๊ดกับญาติโยมตังหลายตวย ส่วนธรรมเมืองนั้นก็เป๋นประจ๋ำทุกวันอยู่ละ ก็ฝากฝังไว้เนาะ หวังว่าธรรมะข้อกึ๊ดเล็กๆ น้อยๆ คงจะเป๋นสาระเป๋นประโยชนะกับญาติโยมศรัทธาได้นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันในวันนี้ ก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยการทุกๆ สถานีเนาะ ตี้ได้มอบถวายเวลาหื้อกับตุ๊ลุงในวัง วันนี้ได้นำรายการมาปบมาปะกับทุกท่านตรงกับวันพระวันศีลตวย เวลาก็เกือบจะหมดแล้วเนาะ ก็เดี๋ยวก่อนตี้จะได้ฮับโทรศัพท์ตางบ้าน ก็จะได้ตั๊กได้ตายปี้น้องตางเฟซบุ๊ก ก่อนตี้จะได้ตั๊กได้ตายนั้นเนาะ เจ๊านี้ก็มีบุญด่วน บุญพิเศษ บุญอิ่มหนำสำราญ มาฝากฝังกับทุกท่าน บุญหยังตุ๊ลุง ก็ด้วยเหตุวันตี้ 18 เนี่ย ตี้เปิ้นจะมาตรวจเยี่ยมประเมินผลวัด ก็จะมีพระเถระผู้ใหญ่จากกรุงเทพฯ จากต่างจังหวัด โอ้ย สุมาเต๊อะ เริ่มจะไอละ อากาศเย็น จะมาตรวจเยี่ยม มีพระคณะกรรมการทั้งหมด พระเถระผู้ใหญ่ 15 รูป พระอนุจรแหม 14 รูป แล้วก็รวมตึงจังหวัดเจียงใหม่ อันจะมีหลวงป้อ เจ้าคณะจังหวัด รองจังหวัด เจ้าคณะอำเภอ เจ้าคณะตำบล เบ็ดเสร็จก็ประมาณ 40 รูป รวมตึงข้าราชการผู้ใหญ่ ก็ตึงในส่วนของตำบลก็ประมาณ 100 อันนี้ในส่วนตี้เฮาจะต้องจัดอาหารเพล อาหารพิเศษถวาย ก็นำเรียนแจ้งหื้อเอฟซีทุกท่านเนาะ ท่านผู้ใดจะร่วมในการถวายภัตตาหารเพล ตลอดจ๋นเลี้ยงญาติโยมตี้เปิ้นมาร่วมในการตรวจเยี่ยม ตางป้อครัวเปิ้นเหมาเนาะ ภาษาบ้านเฮาเหมาหัว หัวละ 200 บาท แต่ตุ๊ลุงก็ว่า เออ บ่นัก เอาไป 200 หัวละ 100 ละ 100 ก็ได้ จ้วยกั๋นไป เฉลี่ยกั๋นไป บางครั้งเปิ้นใค่กิ๋นใค่ตาน หรือถ้าจะฮับเป๋นโต๊ะ ถ้าเป๋นโต๊ะก็โต๊ะละ 1,500 บาท ซึ่งก็มีโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ร่วมเป๋นเจ้าภาพจ๋ำนวนสี่โต๊ะ 6,000 บาท โยมแม่จันดี วิสุทธินันท์ ร่วมทำบุญมา 500 บาท โยมแม่อุ๊ด คิดชัย ร่วมทำบุญมา 500 บาท แล้วก็โยมปี้อายุธ โยมปี้พันนี ดวงไฟ ก็ร่วมโมทนาบุญมาตวย ก็ขอบคุณท่านใดตี้จะร่วมเนาะ ตี้เฉลี่ยเอา ขอเมตต๋าญาติโยม หัวละ 100 ละ 100 ก็เอาละ เฮาก็ค่อยเอามาจั๊วะมารวมกั๋น นักก็บ่ดี รบกวนญาติโยม อันนี้นำเรียนแจ้งเนาะ บุญด่วนในวันตี้ 18 นี่ เดี๋ยวเวลา 2 วัน ก็นำแจ้งหื้อกับทุกท่านตวย นะ อากาศเริ่มเย็นขึ้น เย็นขึ้น ไอถี่ขึ้น ถี่ขึ้น สุมาอภัยตวยเนาะ ก็ในวันนี้ก็จะได้ตั๊กตายครูบาอาจ๋ารย์ญาติโยมตี้เข้ามาติดต๋ามฮับชมตางเฟซบุ๊กไลฟ์ก่อนเนาะ เจริญปอนคุณโยมสรินทิพย์ บุญเลิศ โยมสนจันทร์ จรคำ โยมนวลสิริ หินเขียว เจริญพรโยมตู่ โยมสุรัตน์ เสาคำ คืนนี้เตรียมเดิมพันเยอะๆ นะ ไอขะลงขะลง ถ้าบ่ใจ้โยมตู่นี่บ่ไปเนาะ ช่วงนี้งด แต่พอดีโยมตู่เปิ้นมากิ๋นมาตานมาฮ่วม เป๋นเอฟซีก็ละบ่ได้ วันนี้ปะกั๋นตี้อะหยังก็ บ้านหยังก็ฮะ ลืมไปละ บ้านหยังฮู้ลืมไปละ สมองก็เริ่มบ่ค่อยจ๋ำแล้วนะ เบิดคือปะกั๋น เจริญปอนโยมปี้หนานจรัญ ปิยะจันทร์ อาสโลมดอยซิว เจริญปอนโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำเนาะ อันนี้ก็เป๋นก๋ำลังใจ๋ เป๋นก๋ำลังปัจจัยตวย ก๋ำลังใจ๋ ก๋ำลังเงิน ก๋ำลังสะปะ ขอบคุณกับโยมป้อเลี้ยงแม่เลี้ยงตวย เจริญปอนโยมพิมพ์ บุญใหญ่เนาะ เจริญปอนยายเอ้ย ดอยซิว เจริญปอนโยมปี้หมอมัทนา อำพันธ์ เจริญปอนคุณโยม หยังบ่ฮู้ภาษาอังกฤษ เจริญปอนโยมเพชร เจริญปอนแม่เลี้ยงทัดพิชา สุสิงห์คำ เจริญปอนโยมจันทร์สาย แปงหลวง เจริญปอนโยมยายเพลิน เปื้อนเกษตร โยมวาสนา กันทวี เจริญปอนโยมแม่ดาวัน คำวัง ก่ำลังเข้ามาติดต๋ามฮับชมเนาะ ขอบคุณตวย อ้าว จะได้อู้ได้จ๋ากับปี้น้องตางบ้านตางจองเนาะ เผื่อจะมีญาติโยมตี้จะร่วมบุญด่วน บุญทันใจ บุญอิ่ม บุญก็ได้ไส้ก็เต๋ม ด้วยก๋านร่วมเป๋นเจ้าภาพ ถวายภัตตาหารเพลพระมหาเถระผู้ใหญ่ ตี้จะมาตรวจเยี่ยมประเมินผลวัดประชารัฐสร้างสุข ตี้วัดวังสิงห์คำเนาะ ใผจะอู้จะเอ่ยกับตุ๊ลุง เหลือเวลาแถมประมาณ 6-7 นาที อ่ะ หื้อได้อู้กั๋นหลายๆ ท่านหลายๆ คน โทรศัพท์เข้ามาได้เนาะ 081 783 6540 วันนี้เสียงบ่ค่อยเปล่งค่อยป้อย สุมาอภัยตวยเนาะ อะแฮมกะแอมกะไอ เจริญปอนโยมป้อเลี้ยง ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้า ทุกตนทุกองค์เนาะ ตี้ได้เข้ามาดูมาชมต้านพระครู ไหว้สานักศีลนักบุญเปย ตี้ได้ร่วมบุญร่วมตานด้วยกั๋น ต้านดอกบัวก็ดูแลสุขภาพไปเน้อ ไอก็โล่งก็โล่ง เออ จิบน้ำอุ่นน้ำหยังไปเน้อ ประคับประคองไป อดเอาทนเอา ครับ อดเอาทนเอา เออ อดได้ทนได้นิ่งได้อะ อดได้ อดได้ทนได้นิ่งได้ อย่างโตองค์ป้อเนี่ย แต่นั่งอยู่หั้นน่ะ เออ แต่ว่าขี้มาอย่างจับ ใหญ่ๆ คนเดียวว่า ใหญ่ๆ คนเดียวบ่สนนั่ง นั่นน่ะ ครูบาเจ้าเหมือนกั๋น เราภาวนาติ๊กๆ สร้างบารมีติ๊กๆ เนี่ย นั่นกะ บุญน่ะได้กล่าวขานเถิงเปิ้นตลอดบ่าเดี่ยวอะ ไหว้สาเน้อ สาธุ อนุโมท นา ท่านพระครูเน้อ เก็บไปแล้วละท่าน เออ เก็บละ เก็บละ สาธุ อนุโมทนา ขอบคุณโยมป้อเลี้ยงธนวัฒน์ ก๋ำลังใจ๋สำคัญ ได้หื้อก๋ำลังใจ๋มาโดยตลอด อดได้ ทนได้ นิ่งได้ ห้ามไห้ ห้ามฮ้อง อ้าว เจริญปอน โยมเบี้ยว ครับผม หายไปว่าจะดอย เออ คิดถึงหาตุ๊ลุงครับ เออ ดีละ โมทนา ฟังอยู่ครับ ตุ๊ลุงอายุ 120 นะครับ โอ้ จะอยู่ 199 ก่อน ครับ อันนี้ขออันเป๋นก๋ำลังใจ๋หื้อตุ๊ลุงสุขภาพแข็งแรงอยู่ก้านะครับ ตั้งแต่ตี 3 แล้วครับ สาธุ สาธุเน้อ อนุโมทนา ขอบคุณไอ้เบี้ยว โอ้ หายไปจัดเมิน อ้าว ใครจะอู้ตวยเข้ามา มีไหมเอ่ย ใครจะร่วมบุญด่วนบุญทันใจกับตุ๊ลุงเน้อ หัวละ 100 บาท ร่วมเป๋นเจ้าภาพ ถวายภัตตาหารเพล พระเถระผู้ใหญ่และแขกผู้ใหญ่ตี้จะมาตี้วัด เจริญปอนแม่เลี้ยง ผู้เป๋นก๋ำลังใจ๋ รักษาสุขภาพตวยเน้อ ไอก็โล่งก็โล่ง อย่าเป๋นห่วงเน้อ ไม่เป็นไร ยัง กิ๋นน้ำ กิ๋นน้ำอุ่นพองเน้อ สาธุ กิ๋นสัปปะสัปปัน เออ จะไปได้เจ็บเป๋นหยังเน้อ สาธุ คนปกปักรักษา เทวดาคุ้มครอง สาธุ สาธุ อยู่ด้วยกั๋นไปสัก 50,000 ปี เออ โอ้ บ่เหลือ 100 ปี๋ มา 50,000 นี่ บ่ต้องเป๋นจักกี้ มันไม่เป๋น มันยัง เออ สาธุ อนุโมทนา ขอบคุณแม่เลี้ยง จะหื้ออยู่ 50,000 ปี๋ บ่เอา แม่เลี้ยงบ่ฮับเน้อ นี่นะ ขอ 100 ก็ปอละ 50,000 นี่บ่เอา 50,000 นี่เป๋นมัด อยู่ได้สบายอยู่ ฉันยังไม่ตาย ว่า อ่ะ จันทร์คำ ว่าจะใด เอา เว้ยๆ ว่าเลย ไป อูอูอาอะ เข้าใจ๋ เออ รัวเลย เอา ว่าจะใด ไหว้สาเจ้า เตี้ย ไม่ได้กะไหว้สาเจ้า ไหว้สาเจ้าแล้วเนาะ ตึมมีกำอื่นกะ เออ เตี้ยเนาะ จันทร์คำเข้ามา เออ มีหยัง ไหว้สาเจ้า ฟังอยู่เจ้า จันทร์คำแสงบุญ อ้าว จันดี ว่าใด อดเอาเน้อ วันนี้แหมวันเดียว กู้กับเปิ้นละ วันฮือก่อนเปิ้นมา โอ้ 18 เจ๊กะ เออ วันนี้ 16 อ่ะ 16 17 18 ลืมไป ลืมไป เออ ขอโทษ วันนี้วันโจก วันนี้จะรวย เออ สาธุ บุญฮักษาเนาะแม่เน้อ เจ้า อันนั้นเรียบร้อยเนาะ เรียบร้อย ขอบพระคุณหลายๆ เจ้า เออ เจ้า บุญฮักษา อยู่ดีมีสุขเน้อ สาธุ นมัสการ อ้าว ปี้อ้ายพรตรี ว่าจะใด ไหว้สาครับ เจริญปอน แม่บัวเงิน ป้อเฒ่าผง ร่วมอาหาร 500 ครับ สาธุ ป้อเฒ่าผง แม่เฒ่าบัวเงิน ครับผม ตึงหมดแล้วเนาะ ตึงของอ้ายเนาะ ก็ว่าใหญ่ ครับ สาธุ ป้อเฒ่าผง แม่เฒ่าบัวเงิน ครับ ฮะ เดี๋ยวผมโอนหื้อครับ ได้เลย สาธุเน้อ อ้ายเน้อ เจริญปอน ขอบคุณเน้อ ป้อเฒ่าผง แม่เฒ่าบัวเงิน บุญชัย ปี้อ้ายพรตรี โยมปี้แสงสา เออ เด็กชายแสง เนี่ย เด็กชายแสงเมือง บุญชัย แม่ริม ร่วมทำบุญถวายเพล พระเถระผู้ใหญ่ 500 บาท สาธุ บุญฮักษาเน้อ จ้วยกั๋นไปคนละเล็กคนละน้อยเนาะ เพราะว่าแต่ละอย่างก็ใจ๊ปัจจัยนักอยู่ ต๋อนนี้ในก๋านพัฒนาวัด ก่อนตี้เปิ้นจะมาตรวจนับตั้งแต่สร้างห้องน้ำ มาจ๋นเถิงก๋านปูตั๋วนอน มาเถิงก๋านแป๋งหั้นเผี้ยวนี่ ติด โอ้ สะปะสะปัน รวบรวมแล้วหมดไปต๋อนนี้ 1,700,000 กว่าบาทละ ก็เปื้อหื้อวัดวาอารามเจริญก้านกุ่งรุ่งเรือง หลักๆ สำคัญก็คือโยมป้อเลี้ยงแม่เลี้ยงจ้วยสนับสนุนมาโดยตลอด เจริญปอน ครับ ไหว้สาครับต้าน โทรจากบ้านแม่จ๋อง ตำบลศรีสะดีครับ เออ สาธุ อนุโมทนาเน่อ เออ ฟังเป๋นประจ๋ำ เออ เป๋นต้านบ่ค่อยสบาย เป๋นหวัดเป๋นไอได้ เออ มันเป๋นไปต๋ามสภาวะธรรมมันเนาะ เออ รักษาสุขภาพดีๆ นะครับ สาธุ จากแม่เจดีย์ โทรมาหื้อกำลังใจ๋ สาธุ อนุโมทนา เหลือเวลาอีก 4 นาทีสุดท้าย ใผจะอู้ตวยตุ๊ลุงเน่อ ก็เข้ามา ก็ขอบคุณแหมกำในด้านส่วนของภัตตาหาร เรียบร้อยแล้วเนาะปี้อ้าย นะครับ เรียบร้อยแล้ว ปิ้งเข้ามาละ เรียบร้อย ครับผม สาธุ ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ร่วมโมทนาบุญถวายภัตตาหารเพล พระเถระผู้ใหญ่และคณะกรรมการ ตรวจเยี่ยมโครงการตี้วัด จ๋ำนวนสี่โต๊ะ เป๋นเงินอยู่ 6,000 บาท แล้วก็มีโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว 500 บาท โยมแม่อุ๊ด คิดชัย 500 บาท โยมป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน ปี้อ้ายพรตรี โยมปี้แสงสา เด็กชายแสงเมือง บุญชัย 500 บาท โอนเข้ามาเรียบร้อยละ แล้วก็มีโยมอายุธ โยมปี้พรรณี ใผตกหล่นไปก็แจ้งมากำเน่อ เตื้อตุ๊ลุงลืม อันนี้จะได้ถวายเพลในวันตี้ 18 ตี้จะเถิงนี้เน่อ เหลือเวลาแถม 2 วัน ใผจะฮับเป๋นโต๊ะ จะฮับเป๋นหัวก็ได้ อันนี้วันนี้ขนาดทั่วไปเน่อ ยังมีคนโทรมาสักสี่ห้าสายแต๊ๆ ปี้ไหนกั๋นหมด ดักปิ้ง ปกติวันนี้ถ้าบ่ใจ้วันปุ๊ดตุ๊ลุงก็หยุด ขอลา 104 เนี่ย เทปออกไปปู๊นน่ะ เป๋นอาทิตย์ละ เพราะสุขภาพประกอบกับงานหนัก งานยุ่ง เมื่อเจ๊ามาเป๋นจะก็ง่วงเงีย เป๋นง่วง เป๋นเหงา เป๋นเศร้า เป๋นซึม หยังบ่ฮู้ ก็อด อด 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 อดได้ ทนได้ นิ่งได้ ทนได้ อย่างตี้บรรยายหื้อญาติโยมฟังตะเกียะ เป๋นผู้บริหารก็ต้องมีความอดทนไป ใผจะอู้ตวยแหมก็โทรเข้ามาเน่อ ถ้าบ่มีก็จะลวดขอลาเนาะ 2 นาทีสุดท้ายก็เผื่อตางสถานีเปิ้นจะมีข่าวสารหยังแจ้งไป เอาละ เวลาหมด หมดเวลาละ วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ ขอบคุณแหมกำนึ่งกับท่านผู้อำนวยการทุกๆ สถานี ขอบคุณสำหรับ FC แฟนรายการทุกท่าน ทั้งตางเฟซบุ๊กไลฟ์สด ทั้งจากต่างสถานีตี้ได้ติดต๋ามมา ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง